बेवफा तेरा मासूम चेहरा मुस्कुराने के काबिल नहीं। ও, তাই বেচিলিমু তিনটা। তিনটা বেচলে পাইলিমু বাক্কা টেকা। ও, আমরার ফুয়র বাড়ি বেচিলিলা 9000 টেকা করি গুটা। 3 নং 1400 বেচিলিছে। 9000 টেকা করি গুটা, 3 নং 1400। 1400 বেচিলিলা তারা তিনটা। আমার খাল এগুন বিকেও না, কুনুগু নেইনও না। অত বড় বড় অইয়া আছে, 1.5-2 হাত গাছ আকরর। দুনিয়ার মানুষর গাছো আগর ধরলে আমার ঠাটা বাটা কিন্তু ধরে না। ও ভাই, ফুকও নাই। হায় রে গাছ, গোবরত তো দিলাম। বুলে, ইতা গাছ ইতা বিকে না কিতা লাগি, তো গতবার লাগাইলাম। মানুষর বছরে বছরে গাছ বেচিলাই না, আমার ঠাটা বাটা কিন্তু ফুকেও খাইন না, কিচ্ছু হয় না। বর্ষাও আইন না কিতা লাগি, দূর বা, ইতা তো বিল লাগে, বার্ষাইতে আইতে বুরা লাগে। ই বেটা কিতা করেন? দূর বা, আমার পয়সার দরকার। বাজিয়ে কুদাইন, মাইয়ে কুদাইন, ভাল লাগে না। কিতা রে? ও আইছো নি, ও তুমার হাঞ্জা অইলো নি, ও বিয়ান অইলো নি? কিল্লার হবা দিবা হামাইয়া আস্তা উত্তর দক্ষিণ ঘুরিয়া। তুই এ পয়সা কুনা তোরে পাইয়ার, কে জানে তুই অনো বওয়ার। আমি তো তোরে পাগল লাখান তুকাইয়া পাইয়ার না। দিমু তো নেরা। আসান খা গরু। ও ভাই হুন, গরুর লগে মাতিস না, আমার সময় কম। কিতা লাগি কইছলে আমারে, কুন গাছ? ও, অগু বেচিলিমু, অগু। আর অগু বেচিলিমু, হুরু এগু বেশি। বড় তো খালি বেশি আলাম নাই। আর মাইজলা এগু বেচিলিমু। মাইজলার মাঝে আমি অগু করছি। উবা, উবা। তুই না আমারে ইতা গাছ দেখারে দি। অতা গাছ তুই বেচতে, আর আমারে কই খবর দিছস? এগুন কিতা ফিকাশর গাছ নি, এগুন তো আগরর গাছ। আগরর গাছ অইলে এগুন লইয়া মানষে নিয়া বড়া খাইতা নি এগুন দিয়া? এনে বড়া খাইবার কিতা আছে? এগুন তো বাক্কা বড় গাছ, 1 বছর অইগেছে, মাল তো দিব ইতা। আহা রে মনা, তুমি বেয়াকলে বাইশে কুড়ি মানষে কইন, তুমারে চব্বিশে কুড়ি বানাইলে আমার মনো কয় একটু ভালা অইলো অনে। তুমি জাত আড়ুয়া রইয়া গেলায়। কিতা করতাম তে? বুঝানি বুঝাই তোরে বুলে, তুই অখন বয়স অর, বুঝার চেষ্টা কর, তুই 10 জনর লগে চলি ফিরি খাওয়ার ব্যবস্থা কর। তোর আই বাপ এখন ঘর বৈঠকি। বাবার তান শিখাইছে নি? এই লুচ্চা ঘরো তাক্তা করি ঘর বৈঠকি, আমারে শিখাইছে নি তানরে? তুই তো আলটু ফালটু মাতস, এর লাগি মাইরও খাস। ও ইনো তো ডাক কিতা লাগি? ইনো মাইয়ে নানি কাঠি বাড়ি দি ডান্ডা মারাইছইন। কাঠি বাড়ি ডান্ডা মারাইছইন? হ্যাঁ। মায়ে কিতা লাগি মারতা? তুমার বিজালা জারতা ফাটা নাকি? আমি তো তোরে ফিটলাম মানে খালি চাচা কইয়া আমারে ঠেকাইছ। বুঝছত না নি? বালা করি বুঝ, ইতা গাছ মানষে লইতা নায়। বুঝছত নি? আর মানষে তোরে ছিড়াইবা লইয়া, পাগল কইবা, আড়ুয়া কইবা। তে কিতা করতাম তে আমি? টেকা কানো পাইতাম তে? তো বালা গাছ বেচস না। গাছ ইনতা ইনলে বাবায় বকবার, ইগুন তো কুটি কুটি হয়, এখন তোর লগে উবাইয়া মাতিয়ার অইতো না, ফাত বিশ্বরে গিয়া। এখন টেকার বেশ দরকার কিতা আমারে বুঝা চাই। এখন তো মেলা আইছলো না নি, মেলা দেখা যাইতাম আছলো আর বাদে। আর বলান গপ খান্তা করিস না। তোরে মারবার দানে কর মেলা। তোর বাপ ঘর বৈঠকি বারবার আমি কইয়ার গিয়া হুনস না নি। বালা একটা রুজি রোজগারর ধান্দা খোঁজ। বুঝছত নি? কুনু মানষর লগে একটা পরামর্শ কর, বুলে, "ওবা, আমার একটা কাম কাজর ব্যবস্থা করি দেও রে বা।" মানুষে কুনু বালা আছইন সমাজর মাঝে, একটা সৎ পথ দেখাই দিবা। জুয়ান দাড়ি দেখো বেটা, ও যে দাড়ি মুছ ফুটিয়া আছে গিয়া, তোর একটা সংসার নাই নি, তোর একটা দাড়ি মুছ কুনু মানষর শখে বাড়াইছে নি দাড়ি মুছ? মানষর টেকা নাই, দাড়ি মুছ কাটতার লাম্বা অইগেছে, এখন কিতা করতাম? টেকা নাই করি, তুমার লাখান দাড়ি ধরি বইতাছইন। তোর বয়স, আচ্ছা, তোর বয়স কত তুই জানোস নি? মাইয়ে কইছইন, ও, গেছে জুম্মা, আইলে আমার বার্থডে অইযিবো। বার্থডে অইযিবো। হিখান খুব বালা বুঝে। বার্থডে কিতা রে আবার মুসলমানর ফুয়া? বার্থডে বানার কিতা? Happy birthday to. ভাত খাইতে কিলা, অখান চিন্তা করতে। তোর বাপ ঘর বৈঠকি দোয়াই দারু করতে, অখান চিন্তা কর। ইতা বলান মাতিয়া লাভ নাই। আমার লগে আয়। তান দোয়াই আমি করতাম কিতা লাগি? তাইন আমারে 10 টেকা দেইন নি, তান দোয়াই। রুজির একটা পথ কর। আমার লগে আইস, আমি তোরে একটা লাইন দেখাই দিমু। টেকা পারবে নি 10,000 গাছ পাতা বেচিয়া বার করতে? পারস না, আমি দিমু। আর কাইল থাকি তুই আমার লগ ধর, আর আমি তোরে লইয়া একটা কামো লাগাইয়া দিমু। অয়, অয়, যাইমু তোমার। পয়সার দরকার আছে। পয়সা এখন দিলাইবা নি? আমি তাম কিতা লাগি? পয়সা আমি তোরে যেন কামো হারাইয়া দিমু, জুত করিয়া, ধান্দা ধরাইয়া দিমু। অন্তত তুই সপ্তাহে সপ্তাহে পয়সা পাইবে। তে কাইলতে দিম কি? অয়, আর তোরা সিধা অইয়া চলিস, আর ওটা কাপড় ওটা ধইয়া সাফ করিস, বুঝছত নি? ইতা বকরা ঈদর সময় ধইছিলাম তো, আর ইতা শীতর সময় বেশ ধইন না, একবার ধইন। ইতা প্রত্যেক দিন পারলে ধইয়া নিও, ধইয়া সাফ সুফা রাখিও। পরিষ্কার লাগি ইমানর একটা অঙ্গ, যত পরিষ্কার রাখবা অসুখ বিসুখ সরিয়া থাকবো, বুঝছো? ইমান তো ইমান, ইকু তো যেমনে গেছলো, ও পড়া বাদ দিয়া তিরি তেরো অইয়া। ইমান নাই। হায় রে হায়, ও যে তুমি সিধা ফগা, ও তুমি সিধা রইয়া গেলায়। এখন সিধার জমানা শেষ, এখন মোবাইলর যুগ, মোবাইল এগু আছে না নি আতো, ওগু দেখি। ও, হাছাউ তো সিধার জমানা শেষ অই গেছে। সিধা তো ও মরলো, আমরা জনাজাত গেছলাম। হ্যাঁ। ও তো সিধার জমানা, সিধা শেষ পাইছে, মরি গেছে। শেষ অই গেছে। শেষ। এখন আর সিধা নাই, এখন অইলো গিয়া থুড়া বেকা, থুড়া চালাক ভাবে চলা লাগবো। মানুষ মানুষর মতো সমাজো চলতে লাগবো, বুঝছো নি? ই আড়ুয়া দাড়ুয়া মিটা মাথা তনে সব চিন্তা হরাও, সঠিক রুজি রোজগারর ধান্দা খুঁজো। আর চাচা আছি তো, আমার লগে তো চলো তো, অয়। আমি তুমার একটা লাইন করি দিমু। আর তুই ইতা বন্ধু বান্ধব ইতা সব ছাড়, বুঝছো নি? ইতা সব বাউটাইন, তোরে চুষিয়া খাইলিতরা। আড়ুয়া কো খানোর। তুই বিয়ালে যাইস আমার অনো, হাঞ্জা বাদে গফর মারো বইয়া। আমি যাই আর কি। টেকা দিবা তো? টেকা দিমু, আর ইতা গাছ বিকতো নায়, বুঝছত নি? ইতা গাছ মানষরে কইস না, শরম পাইবে। তুই ফুরিয়া ফালাই দিস আর খান। না। না, বিকতো না, রাখি ফুরিলতাম। ওর ইতা করে আনে, ওরে, তুই যা দাঁড়ুয়া রইলে। ই করে গাছ বড় করে, বড় অইলে ইতা ইয়ে করবে, বেচিবে। বড় অইতে অইতে আমি যেন বুড়া অই যাই, তো বড় অইয়া গেতে অইতে। অই যাক বুড়া, ওটা গাছ ওটা বাছিয়া জুইত করে যত্ন করে রাখ। 1 বছর বাদে বেচিবে, আমি লইমু। আচ্ছা। আর এখন টেকা বেশ দরকার অইলে বিয়ালে আইস আমার অনো। হ্যাঁ, আমার দরকার তো, বেতালা দরকার, যাও। আচ্ছা, দিমু। তে যাই আমি। যাও, আমি আইমু, বিয়ালে আইমু। আমি মাদান করে খাইয়া আইমু। আচ্ছা, আইস, আইস। হ্যালো। ও, জি অয়, জি অয়, ভাইসাব, বালা নি? জি অয়, কেমন আছে মাল? ও, ইতা তো ধরইন অউ যে সাদা বস্তা আছে না নি? সাদা বস্তা দি এক বস্তা অইলে আপনার 40 কেজি অই যায় আর কি। আমরা তো, আমরা লওয়ার লগে আর ইয়ে করিয়া পারবা নি, কারণ আমরা তো দেখইন অউ যে সাদা বস্তা আপনে যদি 40 কেজি দেইন, কেজি যদি 2000 টেকা করি দেই, তে আপনে 80,000 টেকা পাইবা। অয়, অয়। না, আর বেশি দেওয়া যায় না। দেখইন, আমরা ওইগু আনিয়া বেচতাম না নি, বেচলে তো মনো করইন দুইটা টেকা পাইতাম। আমরার তো আর ওলা তো চলের, বুঝরা তো। কেমন, এক দেড় বস্তা অইবো নি? ও। আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে। ঠিক আছে, ঠিক আছে, বিকালে আপনে ফোন দিবা আমারে। ঠিক আছে। আচ্ছা, বস্তার লাগি রইতো নায়, বস্তা আমি আপনারে দিমু ফাটাইয়া, বস্তা ফাটাইয়া দিমু। 80,000 টেকার মাল আনতাম, আর বস্তা তো কিছু দিতাম পারি না, তে অইবো নি? জি, জি। জি অয়। জি, আচ্ছা ভাইসাব। জি, অইবো। ও, আরেকটা ফোন আইছে ভাইসাব, আরেকটা ফোন আইছে। জি, আচ্ছা, আপনে বিকালে ফোন দিবা, বিকালে ফোন দিবা। ঠিক আছে, ঠিক আছে। হ্যালো, ওয়ালাইকুম সালাম। জি অয়, জি অয়, কইয়ার। ও, কেমন আছে আপনার কাছে? এক বস্তা অইবো নি? ও, ও তো 80,000 টেকা নিবাগি আর কি। পুরা 40 কেজি অইবো নি? এক বস্তা জাগা অই যায় মোটামুটি 40 কেজি। জি, জি না, জি না, এখন আর বেশি দেওয়া যাইতো না, এখন 2000 টেকা কেজি। আপনে 80,000 টেকা পাইবা এক বস্তায়। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, অইবো। আচ্ছা, আমি যদি আইতাম পারি না, তে আমি মানুষ ফাটাইয়া দিমু আর কি, গাড়ি দিয়া ফাটাইয়া দিলাইমু, আর টেকা আপনার অ্যাকাউন্টো লাগাই দিমু, অইবো না? ইয়ে অইছে, ও, পয়সা আরেকটা মাত আছলো, 80,000 টেকা হয়তো আমার অ্যাকাউন্টো এখন অইতো নায়, বুঝছইন না নি? তে টেকা 20,000 পরে দিলে অইবো না নি আপনারে? আচ্ছা, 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 ঠিক আছে, ঠিক আছে ভাই, ঠিক আছে, ঠিক আছে, অইবো, অসুবিধা নাই। আচ্ছা, জি, রাখি, রাখি। জি, ওয়ালাইকুম সালাম। জি, ভাই। সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম ভালা সালাম। আছইন নি? আত খান মিলাইন না। না, কিতা অইছে? সুন্নত আত মিলাইন। এক বস্তা, এক বস্তা 80,000 টেকা দাম। ও, এক বস্তা তো 80,000 টেকা, মানে, তো কিতা অইছে, মানে? এক বস্তা নিলে আপনে 80,000 টেকা লইবা নি? অয়, অয়, এক বস্তা নিলে 80,000 তো। 80,000 টেকা। এক বস্তার দরে 40 কেজি। 40 কেজির দাম অইলো গি, মানে, 2000 টেকা করি পার কেজি। তো 40 কেজির দাম অইলো গি 80,000 টেকা। ওহো। কিতা মাল আছে নি না কিতা? আছে নি আপনার কাছে? আছে, মাল আছে। মাল আছে নি? কেমন আছে? কিন্তু মিলাইতে লাগবো আমার। আচ্ছা, মিলাইলে কেমন মিলাইতা পারবা? দেখো, বাকি চাকি অইতো না, তুমি এনে 20,000 টেকা কইছো। না, হি বেটা, ইতা আমার পুরানা মাজন অকল, ইতা বান্দা, বুঝবায় না নি। ইতা পয়সা আমি থুড়া বাদে দিলেও পারি, ইতা অসুবিধা অয় না। অ্যাকাউন্টর ব্যাপারে, অ্যাকাউন্ট কইছি না নি? অয়, অয়। অ্যাকাউন্ট আমার আছে। অ্যাকাউন্ট তো আমার অইলো গিয়া আরসামে, আরসামে থইবায়। খালি সার্চ করলে ফেসবুকো আছে আমার অ্যাকাউন্ট, ও দিলেই। ফেসবুকর অ্যাকাউন্টো টেকা দেইন নি মানষে? ও, তে কিতা করতাম? ব্যাংকর অ্যাকাউন্ট লাগবো, ব্যাংকর অ্যাকাউন্ট। ব্যাংকর অ্যাকাউন্ট ছাড়া ট্রান্সফার অইতো নায় তো টেকা। টেকা মানষে ফেসবুকর অ্যাকাউন্টো দেইন নি? ফেসবুক অ্যাকাউন্ট কে বানাইয়া দিছে? ও, এগু তো আমার মামু একজনে বানাইয়া দিল। তান মোবাইলো আমি মাঝে মাঝে খুলিয়া দেখাইন আমারে। আচ্ছা, আমারে ক্যাশ দিলে রে বা, আতর লইও। 80,000 টেকা। কয়টা শূন্য আটর ধারো? তে পয়সা দেওয়ার সময় হিসাব করবায়। এক বস্তা অই যাইবো তো। পয়সা নি? না, কইছি এক বস্তায় তো 80,000 টেকা। এক বস্তায় 80,000 টেকা। মাল কিন্তু মালর লাখান অইতে লাগবো। ইয়া, আপনে খালি যেছাতা দিলাইলে কাম অইতো নায়। বস্তা সাদা বস্তা তো? অয়, সাদা বস্তা, অউ যে ইয়র যেটা, আটা, ময়দার, চিনির বস্তা যেটা। বিয়ালে পাইলিবা আমি, আচ্ছা, কিছু দেইন আমারে। কিলা যোগাযোগ করতাম আপনার লগে? বিয়ালে এক কাম করি তুমি, অউ যে জব্বার স্যার যে স্যার হোটেল আছে না নি? ইনো রে বা, আমার বাকি 20 টেকা রইছে, ইনো গেলে দিন বেড়া করে। আচ্ছা, 20 টেকার লাগি রইতো নায়, আপনে অনো আইবা। আপনে দিলাইবা। অনো আইবা, ইতার লাগি রইতো নায়। 80,000 টেকার মাল আপনার গেছে নিতাম পারতাম না, টেকা 20টা দিতাম পারতাম না নি, স্যার স্টলো। হায় রে বাল্লা। ওজন কইন না নি? যে কোনো এখন একটা কথা আছে না নি যে বালা একটা কাজর পিছনে একটা রাত থাকে। বেটিন্তর হুদ্দা আমার আত আপনার। 80,000 টেকা আপনে রেডি রাখি লাক্কা, এক বস্তা আমি দিলাইছি। মাল রেডি থাকলে পয়সার লাগি আপনে টেনশন লইবা না। ই বেটা আমার অ্যাকাউন্ট থাকি বেটারে দেওয়া লাগবো টেকা। টেকা 20,000 কম, বেটারে কইছি দিমু আমি, নেক্সট লটো দিলাইমু, বাদর সপ্তাহ দিলাইমু। ইতা আমরার লেনদেন ইলাখান অয়। বুঝছইন নি? আপনার টেকার লাগি আপনে চিন্তা করবা না, আমি নয়া মানুষ, নয়া মানুষ, ও আমার খরচ দিতা এক বস্তা দে। মাল দেইন আমারে, যদি আপনে অইবো, অসুবিধা নাই। যদি আপনে নিয়মিত দিয়া যাইতা পারইন আমারে, অসুবিধা নাই। প্রত্যেক সপ্তাহ আমি এক বস্তা নিমু, বুঝছইন নি? অসুবিধা নাই। আর টেকার লাগি আপনে চিন্তা করবা না। টেকা চাচা, দাম দিছলে না আমারে। আচ্ছা, তে এখন পয়সা আনলো। ইয়ো করবা, আপনে আইবা আর কি বিকালে অনো। বিকালে আইমু, আমি যাই বস্তা মিলাই যাই আর কি। আচ্ছা, যাক। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিজনেস, নয়া বিজনেস করবা, দোয়া করি। আচ্ছা। আচ্ছা, যে দোকানত আই থাকবা টাইম মতো। ও, আসরর বাদে পাইবা আমারে, যাউক্কা। আমি অনো আইমু, অনো পয়সা নাই কিন্তু। আচ্ছা, আমি পয়সা দিতাম অনো দুই চাইর জনরে। কোন খালে লাগাল পাইছইন না কিতা? মানুষ কিতা, কিতা এক বেয়াকলর লাখান মাতে, আউরি আন্দাজি মাতে। ভাইসাব, আইবা তো আপনে শিওর? আপনে আইবা তো? কইয়ার আপনে আইবা তো শিওর? আচ্ছা, যাউক্কা। আল্লাহ, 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 ফোনর মাত তো লুকাই লুকাই হুনাত আছলো। হ্যালো। অয়, অয়। অয়, টেকা কিছু রেডি করিস রে। মাল আরো কিছু মনে কয় পাইলিছি। সাইড দেও মিয়া। দে, ইতা করছ, দেখা দেখি করছ রে। তোর চাচা বেটা আমি, চিনছত না নি? ফদ্দে, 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 ও ফেরা ফেরা না, ফদ্দে, ফদ্দে। কিতা অইছে তোর, অত পেরেশানি? ফটো দিয়ার তো আমি বায় গেলে তুই হবায় যাস, হবায় গেলে তুই হবায় যাস, ইতা করছ কিতা লাগিয়া? কিতা অত উড়াউড়ি তোর? তেমনে মারবো লা, আচ্ছা, চাউচা না, হরতে মাথা টিপে এখন। ও মাই। পয়সা আলা, ওর পয়সা আলা। ইতা কিতা কস? কামে দেখো যে কোনটা তুই? ওদের মাতিল্লাই, আমার হাজিরা কত জানো নি? 80,000 টেকা হাজিরা। তা কইতাম বললে, ও যে কিগে কই বলে, আগা অনে ফুটকি ডাক মোটা রে, তোমার ও জুত ধরছে। 80,000 টেকা কিতা কাপে দেখছত নি না কিতা তুই? ইতা পয়সা তো আতর ময়লা, ও তোমার 10,000 টেকা ইতা ঋণ, ইতা তো আমি ডেইলি সিগারেট খাইমু 10,000 টেকা, সিগারেট। ও মা, আইজ কি হাতো তাবলে দেওয়া হিকিলিছে গিয়া, তুই অত চালাক অইলে কিলা রে? তোরে কিতা বুতো লাগাল পাইছি না কিতা? দাম দিছো না, দাম দিছো না, এটুকু বলান বলান মাতিছো। এখন তোমার লাখান বেটারে ডেইলি কিনমু বেশ। আচ্ছা, তুমি লেখাপড়া কেমন? তিরি কিছু পড়া উলা আছে নি? আমার ম্যানেজারি চান্স দিলে। না রে মনা, আমি তো পুরান আমলে BA pass. BA pass. ওই। ফারবানি ম্যানেজারি করতায়? ম্যানেজারে ও দেখ, চাচারে জ্ঞান দেওয়া লাগাই দিছে। তোর কিতা বুতো ধরছে না কিতা? আমি কিছু বুঝছি না। তোর লাগি হউ যে কইছলাম বিয়ালে যাইতে, তুই তো গেলে না। ইতা 10,000 টেকা, ইতা আমার সিগারেটর পয়সা যাইবো তো। এখন আমার ম্যানেজার, তোমার বেতন থাকবো 10-15 হাজার টেকা। ও সোনা মাই, ও সিগারেট খাওয়া হিকিলিছত নি? চুরুট ইতা খালা এমনে নি, ইতা খালি সিগারেট। বেংচং, অতা লাম্বা লাম্বা 250-300 টেকা দামর সিগারেট খায়। আল্লার দোয়াই বা হুন, ই বেংচং টেংচং ইতা আমারে দেখাইস না, বুঝছত নি? আর ঠোঁট কালা, এরলাগি তুই বিড়ি খাওয়া বেশি হিকিলিছস, সিগারেট খাওয়া হিকিলিছস। বিড়ি? তুই পয়সা কানো পাইলে আমার বুঝা। বিড়ি তো তোমার লাখান ছোট লোকে খাইবো। আমি তো বিড়ি খাইতাম না। আমি হুক্কা, সিগারেট এই সমস্ত, মানে সিগারেট না বালাটা খাইমু, ব্র্যান্ডেড যেটা। হুনরায় নি ফুয়ার মাত, খালকুর ছাগে বাতর করন, তুই না আমারে কিতা কইলে? তুই পয়সা কানো পাইলে আর সিগারেট খাওয়া কুন দিন হিকলে? আমি তোর কিচ্ছু বুঝিয়ার না। কাকু, তুমি চিনছো না আমার এখন পয়সার অবস্থা। তুমি তো চাচা নায়, তুমি কাকু। কাকু। আচ্ছা, যাই হোক, এখন তুমি যাও, আমার সময় নাই, আমি ফালতু কোনো সময় খুয়াইতাম চাই না। আমার এখন টেকার ধান্দা, বুঝছো নি? 80,000 টেকা দিলে আমার। একটা মাত শুনে খুশি অইলাম অবশ্য, টেকার ধান্দাত যে গেছো, সময়টা মূল্য দেরে। টেকা তো আতর ময়লা, এটা তো আতর ময়লা। যাও, যাও, এটা আমি ছোটখাটো মানুষর লগে কথা আচ্ছা, হুন, চাচার এখান কথা হুন। তোরে কুনু ভূতে ধরছে না কিতা? থুড়া বুঝা লাগবো আমার। তুই ই যে আবুল তাবুল মাতরে, একবার 80,000 টেকার গফ, একবার সিগারেটর গফ, আর একবার কাকু, আর একবার চাচা। আমার সন্দেহ লাগে তোর ই মাত কথার ভঙ্গি দেখিয়া। আমি কইলাই, তোমার দরজা সবসময় পিছর খান খুলা থাকলো, এখন আমার সামনা খুলি গেছে, বুঝছো না নি? বালা কথা। তুমি পিছ বাজু দেখরায়, আমি সামনা দেখিয়ার। আমার ভবিষ্যৎ উজ্জ্বল অইয়া, মানে, ঝিক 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 লাইট মারে। তুমি যাও, আমার রাস্তা করে যাও। খুশি অইলাম। হুন, এই ভবিষ্যৎটা কিলা উজ্জ্বল অইলো, 80,000 টেকা কই পাইলে, কিতা উদ্দেশ্য, একটু ভাঙ্গাইয়া কইবি নি আমারে? ইতা এই সময় নাই। তুমি এমনেও আমার, আচ্ছা, তুমি পড়াশোনা তো করছো কিছু, রাতকু গিয়া কিছু ইংলিশ ইংলিশ অঙ্ক গুলা দেখিও, ক্যালকুলেটর মারিও, পারো নি, পারলে আল্লার দুয়াই রে ফুয়া, অইছত না, কোন দিনর মন্দ আইছে তোর? তুমি যাইবা সুজা এখন আমরার বাড়িত, ওবা যাইবা তো, আমরার বাড়ি বুড়া বেটারে কইও, কইও তার নাম আছলো, যে নাম আছলো, তার টাইটেল আছলো উদ্দিন, এখন আর উদ্দিন অইতো না, চৌধুরী, চৌধুরী। এই হুন, ওরে দমলো, বুড়া বেটা কে রে? আমার জন্মদাতা পিতা। জন্মদাতা পিতা। ওলা মাতায় নি। বেয়াদব কোনখানোর। আইজ কিমান রে ফুয়া তোরে আইজ মারিয়া কিমান আইজ। চাচা, ইতা আগর দিন গেছে গি। এখন যা, যা, যান বাচ্চা। যেমনে মারমু আছাড় মাথাত তুলি রানি, ফুচ্চুস করি বড় বাড়ি দেবে, ফুটকি বুদ্ধি পাইতে না। যাও, যাও, আল্লার দুয়াই বা সওয়াল। আইজ তুমারে মারিয়া কিমান আইজ পত্রিকার হেডলাইন অই দিতাম। চাচার আতে লাগা বাড়ি বাতি যা কোন। দেখরায় নি তিনখানা অইছে, ওরা কিগে যুক্তি দিছে, না খোয়াবে দেখছে, না ভূতেও ধরলো। 80,000 টেকার গফ আর দাব দেখাই গেল গি আমার সামনে। বাচ্চো আইজ। আবো কুনতা কইয়ার না, এখন যাইয়ার তোর মার লাগাল পাই। ফুয়াগুরে ভূতে ধরছে, না কুনুগে কান মন্ত্র দিছে, কিতা বিষয় একটু বুঝা লাগবো। যাই, দেখরায় নি ফুয়ার মাত, কিগে মনে অয় দিছে গফ, না খোয়াবেও দেখছে। মারাই যাক তার। পরর ফুয়া, আমার অত টেনশন কিতা? মানষর দিন পাল্টিতে সময় যায় না। কি, আমারে আড়ুয়া, আমি বুঝি আড়ুয়া। হ্যাঁ? কি জাতর ব্যবসা করলাম? 80,000 টেকা। ইয়া, কয়টা শূন্য আমার বাপর, আমার বাপে দেখলা 80,000 টেকা। তাইন 80,000 টেকা নিয়া বুকুত ফালাইমু তো পাথরের টেকার বান্ডিল। বেউস অই গেছে। বুড়া বেটা বহুত মারছে। হাইয়া। হায় রে বস্তা রে। হায় রে বাল্লা। 25 বছর বাদে তুমি এমনে অউ চাইলায়, 25টা বছর কষ্ট করাইয়া। অউ 80,000 টেকা তো। হায়। সাদা বস্তা, পুরা মিলি গেছে। পুরা মিলি গেছে। সাদা বস্তা, এক বস্তা। হায় রে হায়। ইয়া, আল্লায় জাল্লা দে, চপ্পল পারকে দে। হায়, পুরা এক বস্তা, তুলা মারতে পারবো। হায়, হায় রে, দাম এমনে নাই 80,000 টেকা। 80,000 টেকা দাম এমনে নাই। হায় রে বস্তা, কত ফালাইল 80,000 টেকা। যে চিনে হে মালদার, যে চিনে না তো দালিদ্দর। হায় রে হায়। প্যাকেটিং রইছে আপু, আল্লাহ। হায় রে আল্লাহ। ও 25 বছর বয়স অয়, তুমি ওলা চাওয়া চাইলা দিনে ওর রাস্তাঘাটে 80,000 টেকা তো। হায় রে, এক বস্তা 80,000 টেকা। ইয়া সুবহান, সাদা বস্তা পুরা মিলে রে বা, পুরা এক বস্তা তুলা মারার। এই বেটা খানা ভাই। জব্বার স্যার দোকানো। ইয়া আল্লাহ। এগুলো তুই আর করে দেখি। না, না, আইজ তো কুনু নিল না। এখন তো নিবার কথা নায়। মানষে জানে না, মানষে বিজনেস ব্যাংক বুঝে নি। রক্তত বিজনেস, রক্তত বিজনেস। চাচায় বুঝছে না। হে কয় আমারে তারে লা কিনিমু, কিনিমু তারে। ম্যানেজার, দিতাম নি ম্যানেজারে, পারবো নি, ভুল যেন কইলে অঙ্ক সংকট। ইয়া আল্লাহ, 80,000 টেকা, পুরা ফুল বস্তা। এখন যাইমু জব্বার স্যার দোকান। কিওর 20 টেকা, বুকুত লাত মারমু গিয়া 20 টেকা পাইতো। চা, 80,000 টেকা লাগে, ওই লাগে। আর, এরে, পুরা পাক্কা রানি, এক পুরা টেপটেপে এক বস্তা, সাদা বস্তা এক বস্তা। আমার, আপনে আচ্ছা। বহুত বেআক্কল মানুষ রে বো। একবার চাচা, একবার ভাইসাব, কিতা? আচ্ছা, তো টেকা আস্তা বিজনেস তো। এরে, যে অইছে কিতা? আমরা কই সিগারেট আছে নি, ওটা খাই, খাওয়া তো। ও তো মনে হয় তোমার লগে বিজনেস না আমি। আমি সিগারেট খাই না। আচ্ছা, হুনুন তো এরে। টেকার ভাই, এরে করে না, বুঝছো না? টেকার, এর পাক্কা নগদ টেকা লাগবো। টেকাত কুনু বাকিত নাই, বউত কষ্ট করি মিলাইছি, আস্তা দিন লাগি গেছে। বুঝছি, আপনে আগে মাল দেইন না, মাল মিলাইয়া কথায় বিজনেস, কথার উপরে বিজনেস, বুঝছো নি? কথায় বিজনেস। আমি কইছি, আপনে মাল যুদি দেইন, মাল দেখিয়া তো আমি টেকা দিতাম না নি, আপনারে মুখ দেখিয়া দিলাইমু নি? মালো একটা দাগ পাইতা নায়, নতুন প্যাকেটিং মাল। আপনে কিতা মনে করলা, আমি কিতা টেকা ছাড়া আই গেছি নি? আমি টেকা ছাড়া আইছি নি? ইনশাআল্লাহ, বিজনেস একবার করলে, আমার লগে বিজনেস করলে আরাম পাইবা। আপনে আরাম পাইবা, আমিও আরাম পাইমু, বুঝছো না নি? আরামে হারাম, আরামে সবতা পাইবা, বুঝছো না নি? আরামে জিনিসটা আরাম পাইবা। এখন মাত অইলো গিয়া আপনে খুব বেশি মাতইন, খুব বেশি মাতইন, নিয়ম থাকি বলা। যে ওই যে মাল যেগুন, এখন গাড়িত নিবা তো। তুলা আমার আর খুদ সেম মাল তো, ওজন বেতালা, বেতালা ওজন। আরে রে, কথাবার্তা ঠিক রাখো। এক বস্তার মাঝে 40 কেজির উপরে ধরেও না। আপনে কইন তুলা মারা যায় না, কিতা মাতইন? আমরা হরহামেশা ইতা বস্তা ইটা ইটা গাড়িত উঠাই। উঠাই। আপনে তুলতে ঠক অই গেছিলা নি? আমি আখতা তুলিয়ার তো, তার লাগি খুব শক্ত লাগছে। আর বস্তাটা একদম নতুন বস্তা। কুনু দাগ, মালো কুনু দাগ, ইনশাআল্লাহ আরাম পাইবা, বিজনেস করি আমার লগে আরাম পাইবা। কইলাম বুকুত লাত মারতাম তো মাজন রে, সত্তার সারে। কিতা লাগি? না, না, 20 টেকা হে কিতা মনো করছে আমারে? আপনার 20 টেকা আমি দিলাইছি, আর তো মাত মাতা লাগে নি। তা 20 টেকা, দোকান কিনলিমু তো, আইজকু দোকান কিনলিমু তো। অত বড় মানষি গফ করইন না। আইজ আপনে পয়লা বিজনেসো লাগছইন, আপনে আমারে মাল হ্যান্ড ওভার করইন, করিয়া টেকা নেইন। একদিনে বিজনেস শেষ নি, আইজ শেষ নি ব্যবসা? হ্যান্ড ওভার কিতা মিয়া? আমারে আপনে মাল দেইন, আমি আপনারে টেকা দিমু। ইখান তো বিজনেসর মেইন মানে সূত্র দে কইলো, আতে, ওয়াতে, ওয়াত, ওয়াত, ওয়াত। ও তো ওখানো কইয়া। না, না, আইজ দিয়া কিতা আপনার শেষ নি? না, না, কন্টিনিউ, কন্টিনিউ মাল পাইবা। আইজকু তো এই মাল দিছি, তো সামান্য দিছি, কালকু দুই তিন বস্তা ছাড়মু একলগে। ও তো ওখান অইলো কি মাল? মাল কি যুদি টাটকা অয়, আপনে পয়সার মাঝে কুনু হেরফের পাইতা নায়। আর আপনার মাল নিয়া যুদি বেচিয়া যুদি আমি 2 টেকা লাভ করতাম পারি, সামনর সপ্তাহ আমি আগে আইয়া খুঁজাইয়া আপনারে বার করমু। হ্যাঁ, আমি তো ওলা মালিক চাই। আচ্ছা। ওলা লাগে আমার। আচ্ছা, আচ্ছা, ইটা বুঝেন, আর কদিন পরে মনে করেন আমার কাম ইলা মানুষ ধর, আমি করাইতে পারবো না, কিনতে পারবো না মানুষের কাছ থেকে, ইটা বুঝেন। সুজা বিজনেস, বিজনেস তো আতর, ইটা একটা সাধারণ একটা ব্যাপার, আর পয়সা আতর ময়লা, ইটা কুনু ব্যাপার না। পারবা, পারবা, পারতা না কিতার লাগি? ব্যবসা যুদি ব্যবসার তরিকা, ব্যবসার সিস্টেমে যুদি হক হালাল তরিকা যুদি আপনে করইন, যুদি ব্যবসাত আয় উন্নতি অয়। আর যুদি ব্যবসার মাঝে যুদি ঠকামি করইন, ধান্দা বান্দা করইন যুদি, বাটপারি করইন যুদি, তে কিন্তু কুনুদিন আগুয়াইতা না, না, ইখান আমি বুঝতে পারছি। বিজনেসো লাগি আমি বুঝতে পারছি, বিজনেস কিন্তু খুব সৎ জিনিস, ভালো জিনিস, আমি বুঝতে পারছি। ওখান, ওখান। কথাবার্তা পাল্টি গেছে, ল্যাঙ্গুয়েজ পাল্টি গেছে, কিছু পড়েছি আজকে। ল্যাঙ্গুয়েজ পাল্টি, কথাবার্তা পাল্টি গেছে। টেকারে বেমন জিনিস, টেকায় মানুষর সবতা করতে পারে। হয়, হয়, না, মাতি কেন আচ্ছা, স্যার, তো লাত মারি কোমর ভাঙিলাম। ইতা অত বলান মাত মাতিয়া লাভ নাই। বলান মাতিবার দরকার নাই। টেকার একটা পাওয়ার বলে দাও, আটা তোমার শক্তি বাড়ি গেছে, আগর শক্তি আছে। বুঝছি, বুঝছি। এর বাদেও হুনইন, আপনে টেকার গরমি দেখাইয়া যুদি মানষরে যুদি ছোট ভাবইন, যুদি ইতা ঠিক না কিন্তু। না, ছোট না, ছোট ভাবি না, ছোট লোক যুদি নয় তো তারা ছোট ভাবতে লাগে। ওই চাচাই আমার ছোট, আচ্ছা, ছোট লোক। আর কেমন দূর, আর কেমন না, দূর? না, এই তো বস্তা। হায় রে টেকা রে, টেকা। বিয়ান তো 85,000 টেকা। ইয়া আল্লাহ রে। ও বাবা, ও বাবা। আমি সাইডে বলি, সাইডে বলি, সাইডে বলি। পয়সা আগে গইন লাক্কা, গইন লাক্কা। এবার বস্তা আচ্ছা, পয়সার লাগি রইতো না, তো মাল তো দেখতে অইবো না নি? মাল তো দেখবা, পয়সাটা আগে ইম্পর্টেন্ট, পয়সা আগে দিন। কি জাতর বস্তা বা, ইটা তো আমরা তো মাল ঢুকানির বাদে বস্তা সাইরো কুনা সুন্দর ফুলফিল উবা থাকে। কিতা কইন ভাই সাহেব, কুনো কিতা বেশ কম বস্তা? বস্তা তো পাক্কা। দেখুন চাই। বস্তা ঠিক আছে, সাদা বস্তা, প্যাকেটিং পুরা সব ঠিক আছে, প্যাকেটিং আছে। পুরা সব ঠিক। সারা ঠিক আছে তো। আচ্ছা, রে ভাই সাহেব, কুনো কথাবার্তা না, পয়সা আগে, পয়সা আগে, বাদে আগে লেনদেন, বিজনেসর লেনদেন মেইন জিনিস, বুঝছেন নি? এখন আপনার মাল না দেখিয়া আমি আপনার পয়সা দিলাইতাম নি? আগেও আমি কইছি কিতা, আপনার মুখ দেখিয়া তো আমি পয়সা দিতাম আমি কিতা বেইমান নি? বেইমানর মাত আমি কইছি নি, আমি আপনারে বেইমান কইছি নি? না, না, তোমার লগে তো বিজনেস করা অইতো না, কথাবার্তা তোমার ঠিক নাই। খুব খারাপ লাগের, বুঝছইন না নি? খুব খারাপ লাগের। আমরা প্রত্যেক সপ্তাহত নাই করি অইলেও 5-6 লাখ টেকার মাল লই, আদান প্রদান অয় 5-6 লাখ টেকা। আপনার লগে আইজ পয়লা বিজনেস, আপনার মাল না দেখিয়া আমি আপনার পয়সা কিলা দিলাম? এই দেখুন, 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 আমরা কথা ঠিক আছে, কথা, আমরা মুখ জবান পরিষ্কার। আচ্ছা, বুঝছি, জবান পরিষ্কার। আপনে এইগুর ভিতরে কিতা হারাইছইন আপনে? ইখান তো আমার দেখার ব্যাপার না, কিতা হারাইছি। আমার তো সাদা বস্তা দরকার, এক বস্তা। তো এক বস্তা সাদা, এক বস্তা। ও তো ওটাও মাত। কিতা সাদা এক বস্তা? তুমি তো ওদিকে বড় বেইমান মানুষ রে বউ। কেনে বেইমান, বেইমানির কিতা পাইলাম? আপনারে আমি জিকাইলাম এক বস্তা সাদা অইলে অইবো নি? আপনে কইন সাদা এক বস্তা যেহেতু, মানে, কইন সাদা এক বস্তা অইতো ফুল। তো এক বস্তা ফুল, সাদা এক বস্তা। সাদা বস্তা, বস্তা ফুল। সাদা বস্তা, বস্তা ফুল, বস্তার ভিতরে মাল থাকতো তো, মাল থাকতো। মাল না তে এমনে ফুল অই গেল না মিয়া। ইগুন ইনো বালি হারাইয়া কিতা ফুল রে বো মিয়া, কিতা মাতো? ও দেখো ইতা, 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 বালি, বালি হারাইল ভিতরে। বালি, বালি নিতাম নি আমি বইয়া। এক বস্তা বালির দাম 80,000 টেকা নি? আপনার খুব বেআক্কল মানুষ তো আপনে। আমার তো অত গুছা উঠাই দিলা। আপনে আমার ফোনো মাত হুনলা, হুনিয়া আগা নাই, গুড়ি নাই, কিচ্ছু না বুঝি আপনে কিলা কইলা? কিতা মাত মাতইন? আপনার কিতা বালির বস্তার দাম আমি 80,000 টেকা দিতাম নি? আপনে আমার মাত না বুঝিয়া গেলাগি, আমি তো কইয়ার মনে কয় হাছাউ আপনে হুনছইন কিবা দিতরা। আমরা চন্দন নেই, চন্দন। পুরা বস্তা ফুল করিয়া নেই। চন্দনর হার। এক বস্তা 40 কেজি ধরে, 40 কেজির দাম 80,000 টেকা। 1 কেজির দাম 2000 টেকা। চন্দন কিতা? চন্দন চিনো না নি? আমি তো কইয়ার আপনার গাঁওত কত মাল নেই, কত জনর কাছ থাকি, আপনেও মনে কয় হুনছইন, ও তো হুনিয়া মনে কয় ইয়ে করছইন বুলে আপনার বাড়িত আছে, আমি তো কইয়ার দিবা। আপনেও দেখার বড় ফিসলা মানুষ রে বউ। চন্দন বেটারে অখন কই তুকাইয়া পাইমু আমি, কও চাই? খুব বেআক্কল মানুষ তো আপনে। আমি অনো চন্দন বেটার মাত মাতিছি নি, চন্দন গাছর মাত মাতিছি, চন্দন গাছ, গাছ। আগরর মানষে যেলা ব্যবসা করইন, চন্দনর লাখান আমরা ব্যবসা করি। ওহো। কিতা ওহো? ওহো কইলে অখন অইবো নি? অখন আমি ইউ কিতা করতাম বালির বস্তা ইগু? অখন 80,000 টেকা দিলে নেইন রে বা, আমার অবস্থা, আমি অবস্থা বড় বড় মারছি, 10,000 টেকাও আনছি না। অখন চাচায় আমার মাথা ফাটাইলিবো। ইতা মাত তো আপনে আগে বুঝতা আছলো। আপনার চাচারে গালিয়াইছইন নি কি, কিতা করছইন নি, কানো 10,000 আনছইন নি, ইতা হুনাইয়া আমারে কিতা করতা? অখন আমি তো আপনার বালির বস্তা দেখিয়া তো আর 80,000 টেকা দিতাম পারতাম না, 80,000 টেকার মা বাপ আছে। মানে, ইগু কিতা করতাম? ইগু কিতা করতা? ইগু নিয়া আপনার বাড়িত চাঙ্গো তুলি থইন। একটা টেকা দিতা না নি? বালির বস্তাত আমি কিওর টেকা দিতাম রে বো? বালির বস্তা আনিয়া দেখাইতরা তাইন আমারে। সোনা আনিয়া দেখাইতরা। আমি কইয়ার মনে কয় চন্দন হারাইছইন। আচ্ছা, আচ্ছা, বহুত বেআক্কল দেখছি অইলে, আপনার লাখান বেআক্কল মানুষ দেখছি না। একটা কিচ্ছু করিয়া দে, এই কিচ্ছু করার নাই ইনো, ইনো কিতা করতাম? আমার আরো সময় নষ্ট করছইন আপনে। কিতা মনে করইন? আপনার লাখান নি আমি? আমার সময়র মূল্য আছে, জানইন নি? অখন আমি কিতা করমু? শুনাও ভাই রে। আব্বা। কিতা আব্বা? আমরা পাও খান ধরে, আমার কিছু না, না, পাও ধরিয়া কিতা অইতো? পাও ধরলে মানষে মানষরে টেকা দিলাইনি। আমি কিতা করতাম অখন? আমি অখন কিতা করমু? খুঁজছি, অখন ইগু যুদিন বিকে না, আমি আউরি টেকা টুকা আরো পাইতাম আর লইতাম, সারা কুদে এক দিলাইছি, বড় মানষে করি। অখন আমি ইগু যুদিন বিকে না, টেকা যুদিন আপনে দেইন না, তে আমি কিতা করমু? কুনু একটা উপায় করি দিতে, আমি গরিব মানুষ মরি যিমু। আমার, এরে, আমি শেষ অই যাইমু। না বাবা, বাবা, রাখলা তো অখন। ইস, মহা এক সমস্যার মাঝে পড়লাম আর কি। আপনে আমারে কইলা চন্দন, আমি তো কইয়ার চন্দন দিবা, আপনে কইলা, "ও এক বস্তা দিমু আপনারে ফুলা।" আমি ইনো মাতিয়ার চন্দনর মাত, আপনে হুনলা গিয়া মাতিয়ার। আপনে অখন আমারে বালির বস্তা আনিয়া দেখাইন। আমি চন্দন উন্দন হুনছি না রে বা, আমি সাদা বস্তা, এক বস্তা ফুল, 80,000 টেকা করি, নু তো আমি লইয়া আইছি, যা কষ্ট করি আমার নাই ডলাইয়া তুলছি অনো। তুলিয়া ঠিক করি থইছি পুরা আমি, আরে বা, ইস। এখন আমি কিতা করতাম? শুনো বা, কুনু একটা কাম দেও, আমি এখন শেষ না, আমি শেষ, আমার সবতা শেষ। আমার তুলা আশা আছলো চাচারে, চাচারে লাত মারি দিমু, টাত মারি দিমু কইয়া। চাচায় আমার শেষ, চাচায় পাইলে এখন জবো করবো আমারে। কুনু একটা লাইন শুনা বা, এরে গরিব মানুষ, এতিম মনে করি যা। মহা এক সমস্যার মাঝে ফেলাইলা নানি। এক কাম করইন, আমার বাট্টা এখান আছে। ও আছে, ইট কাটতা, আমি পারমু, পারমু। আমি ইট কাটার কথা কইছি নি? ইট কাটার কথা কইছি নি? আচ্ছা, তা খালি বয়ান ওরা মাতইন, যেমনে জানো কই, রাগ উঠিবো, তেমনে থাবড় মারমু একবারে। যেখান কই আগে ওখান হুনইন, হুনিয়া এর বাদে ইয়ে করবা। আচ্ছা রে বাবা, একটা থাবড় মারিও তো লাইন খান ধরবা। আমার বাট্টা এখান আছে, বাংলা বাট্টা। ওখানো মানষে কাম কাজ করতে আনি, ইট কতখান কাটিতরা ডেইলি, কিতা কিতি এই সেই, ওটা সব হিসাব কিতাব সারা ইয়ে করতে লাগবো। পারবায় নি? পারমু নি মানে? আমি বিয়ান তাই আস্তা রাখতাম। 3000 টেকা দিমু মাসো। এটাই বলান পারতাম না আমি। 3000 টেকা অইলে একদিনে কত পড়লো? 100 টেকা। 100 টেকা? অয়। প্রত্যেক দিন 100 টেকা করি দিমু। ও, আমি পারমু, পারমু। পারবায় নি? এমনে এক্সট্রা রুজি আছে নি কিচ্ছু? এক্সট্রা ইটা তুমি তুমার গেলে দেখবায়, এমনে লাইন যুদি পাও তে করবায়। আমার অনো আছইন, আরো মানুষ আছইন। তে আজকে যাইতাম না ইটা? যাইতায় নি আজকে? তে আইও। আইজ আইও, আমি বাট্টাত আছি, যাও। আমি অখন অন থাকি যাইমু গিয়া, আমার সময় নাই অখন, সময় খুব কম। আমার যে ওই সময়টা নষ্ট করলায়। আচ্ছা রে, আমি জানি না তো, আমি মনে করছি এক বস্তা আনি ফুল, এক বস্তা তো এক বস্তা না। আচ্ছা, বাট্টা আমি খাতা উতা লাগবো না, খালি ইটা গেলে এমনে আমি লাইন করি দিমু। খাতা উতা, খাতা দি কিতা করতায়? তো ও আকিরু হারিলিত্রায় সারা। আচ্ছা, হিসাব হিসাব করি না নি। আমার সময় নষ্ট, ও তো তা বেকার করলায় না। যাও রে বো। আচ্ছা। খুব খারাপ লাগে। হে, তো কে জানে তো ভাই। তো কষ্ট করি তুলছি রে ভাই, আমার ফাতে বেদনা করে দেখি। এই দেখ, আমি বাট্টা যাইমু তে। আচ্ছা, ঠিক আছে, আসসালামু আলাইকুম। 3000 টেকা দিন জানি। 3000 গেলেও দিলাইতাম নি। মাসো দিবা তো। আচ্ছা, কইয়ার দিও, তুমি 29 মাস হইতে কিতা করবায় বোন? বাটাই সইলে। আগে যাইও, আগে যাইও, গেলে বুঝা যাইবো। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। আও, আও। কিতা বা, চাচা, কররায় নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরে বা, করিয়ার। তুমি কিতা অইলো? গত 2 দিন দেখলাম আইলায় না। ও তো থুড়া অসুবিধার মাঝে আছিলাম, আর আইতে পারলাম না। ভালা করছো না, কত ইট ছিতরাইল দেখরায় নি, এমনে মেঘলা মেঘলা ভাব করে। ও তো তুলিলিয়া সারা খাবার লাগাই দিয়ার ইট। ও ভাই, ও ভাই, ও ভাই। চাচায় লাগাই দিয়া, লাগাই দিয়া। সুন্দর লাগা। ফাইন কে? এ, তুমি নি? তুমি পারবায় নি? আরে বেটা। পারবায় নি? ইয়ো, ও চাচা। ও, তানরে মুখ লুকাও কি? মুখ লুকাও কি ভাই? মুখ ফিরাও। বা দেখতে অইবো তো। তানরে ইয়ো করছি, ও আনছি, এখন আইজ থাকি দেখাশুনা করবা, তা ইয়ো করবা, যে ইট ডেইলি কতখান কাটা অয়, কিলা কিতা হিসাবো তো বেড়া লাগি যায় আপনারা 2 দিন বাদে বাদে খালি। আমরা ইটা আপনে রাখবা, ইটা আলতু ফালতু মানুষ দি রাখতে অইতো না রে বা। না, না, এখন মানুষ আমার দেখুন সময় আছে নি, আমি সারা সপ্তাহের মাঝে একদিন আইতাম পারি না বাট্টাত, আমার আরো নানান দৌড় আছে তো। আর ইগুরা আইছইন না নি আইজ, কাটাত আইছইন না নি ইনো? এরা টিফিনো গেছে, পুরা কাটছইন, কাটিয়া টিফিনো গেছে, আইজ আর বিয়ালে আইতার নায়, খাইলে ইবার। আইতা নায় নি? আইতার, আইতা নায়, তারা কিতা বেড়া আছে। আর ও খোলাত তো আছলা না নি আরো তিনজন? ওই, ইতার তো অ্যাডভান্স মারিয়া গেলা গিয়া। খালি রাই ভাগি গেছইন। ভাগি গেছইন? তে কিতা খবর পাইছো না নি? চালাই বেলাইছে না আমারে রে বা। ভালা এগো মানুষ রাখো না রে বা, ম্যানেজার, বুঝছো না নি? আর হিসাব কিতাব ইতা কুনবা কিতা কর, আমারও শরম করে গিয়া। ও বা, ও বা, তুমি ও বা। ইয়ো, আচ্ছা, তুমি তান করো, করো, ইয়ো করিয়া। ও, ইটার উপরে উঠিও না। উপরে উঠিও না। আর নষ্ট করিলিবা, খাসা ইট, ইয়ো করো। তুমি ও তা, খেওয়াল, তাইন তাইন খেওয়াল ধরাইবা, খেওয়াল কয়টা খেওয়াল ধরাইছইন, কুনু খেওয়ালো কম আছে নি, বেশ আছে নি, ওটা হিসাব রাখতে লাগবো। কে কে কামো আর কিলা কিতা, ওটা সম্পূর্ণ দেখাশুনা করা লাগবো। ইটার লাগি আমরা চিন্তা করবো না, আমার হিসাব পাক্কা হিসাব, ইটা তো ইশারা করলিমু। এখানে বার্তা নাই তাই। আচ্ছা, ঠিক আছে, ইলা তো অইলেও তো বালা। ও ভাই। টেকা কিন্তু আপনে খালি ক্লিয়ার রাখবেন মাসে মাসে। টেকা মাস পুরার বাদে টেকা পাইবায়। মাস পুরার বাদে একদিন দেরি অইতো নায়। বিয়ালেও জাগার টেকা, বাট্টার টেকা দিমু। ও না, আমি কথাবার্তা ঠিক আছে। আর ইয়ো। সুসরা বাচ্চা লাগে রে, আমি তো দেখুন হিসাব, এখান মারে ও ভাই, ও ভাই, ও বাজু দেখো আইয়া। ও ভাই, ও বাজু, ও বাজু তো এটা কি? ও যে অনো, ও জমিনো, ও সারা ইট অনো লামবো। ঠিক আছে? আমি লামাইতাম বইয়া অনো। তুমি লামাইতায় কি রে বো, মানুষ আছইন, মানুষ দি লামাইন লইবায়। আর ইয়ো করি হিসাব উসাব রাখিও, বুঝছো না নি? প্রত্যেক সপ্তাহ, পুরা সপ্তাহর হিসাব পাই টু পাই আমার লাগবো, শুক্রবারে আমি মানষরে পেমেন্ট করি। ও, তো আইজকু শুক্রবার নু? আইজকুর তো আর আইজকুর দিন গেছে গিয়া। তুমি আইজ থাকি তুমার হিসাব আরম্ভ অইছে, সামনের শুক্রবারে। সামনের শুক্রবারে তারা হিসাব দিতা। তুমি হিসাব দিও আমারে। আমি তোমারে দিতাম। অয়। তারা আমারে দিবা। অয়, তারার কাছ থাকি তুমি হিসাব লইও। হিসাব এখান ইট কুনা ভাঙতে জানো। আচ্ছা, তে আমি যাইয়ার গিয়া, বুঝছো না নি? আচ্ছা, যাই। একটু খেয়াল করি, চাইয়া চিতি রাখিও রে বা। আচ্ছা, আমি আছি। ও ভাই, হুনো। পয়লা বেআখলি করছো। কুন্তা মাতছি না। এর মাঝে আতে পায়ে ধরছো, ধরায় গিয়া একটা কাম দিছি। এ তো কথার দিকে, কথায় গিয়া বেড়া লাগে। ও, বুঝছি, ইনো আবার ইনো কুনু জাতর বেআখলি যাতে অয় না। ইনশাআল্লাহ। বেআখলির একটা সীমা আছে। যাই আর কি আমি। খেয়াল করি রাখিও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা ভাই সাহেব, ওইটা 27 দিনে, 27 দিনে যদি মাছ হইলে কোন চিন্তা করবো? আপনে হিবাজুর চিন্তা করইন কিতার লাগি? আইজ পয়লা দিন আইয়া কামো লাগতা পারলা না ঠিক মতো। আচ্ছা, ঠিক আছে, ঠিক আছে। তো মাটি উঠে ভিজাইয়া থইছি, ইট কিলা কাটতাম, যে তাপ উঠছে। কুন্তা ভালা লাগে না। আর আইজ সপ্তার লাস্ট, আইজ তো হিসাবও অইবো। করতাম। বড় চিন্তার মাঝে পড়লাম। এই বেটা, ইলা বনো কিতার লাগি? কামো আইছো? আর মাতিও না রে বো, মাটি উটি ভিজাইয়া রেডি করিয়া থোয়া, বুঝছো না নি, ওলা তাপ উঠছে। তাপ উঠি গেছে রে বেটা? ও তাপ, বুঝছো না নি। হে, আইজ তো শুক্রবার, হিসাব দেওয়া লাগবো তো। ওই আইজ হিসাব, বুঝছো না নি, ও বই দিছি। হে, ইলা অইলে কিলা অইবো? পারি আর না। আল্লাহ দে, আল্লাহ দে। ইট কেমন কাটছো? ইট তো আমার ও যে দেখরায় নি। ইনো কতখান অইবো? আনুমানিক। ইটা খাতে আছে না? মুটে পারি আর না। ইটা এখন কিতা করতে আইবো? ইনো তো, ও তো মাটি ভিজাইয়া তো বই দিছি দাঁড়ো, বুঝছো না নি, সাহসে মানেন না। খান দিছে ওরা, চকুর পানি কিতার লাগি? চাচা ওরা ঠিকাদার। চাচা ইনো ঠিকাদার, তুমরা কান্দায় কি? গাতো গেলে ওগু যাইবো। আচ্ছা, ইট কাটছো কতখান দেখা চাই? ও তো, ও থাকি লইয়া তুমার হউ বড় ইয়ে পর্যন্ত। ও যে দারো যে তোয়াইতাও আমার। ওইটা। ইটা গনা লাগতো না, ইটা আতো না ধরমু। আর ওই যে অনো ধরিলাই 8000। আস্তে হগু তো কাটবে, কাটবে তো। ও, অনো 4000। আবার কাটছত না, কাটবে তো। এমনে তো কাটবে তো বা। ও, কাটবে। ও 4000, 6, 6, 10,000, 10,000। 10,000 ইট, ও 10,000 আমি ধরাইলিম। বুঝতো বেটা? ও, আচ্ছা, তুই আরো একটু বাড়াইয়া দে, ধরাই দে। 3000 বেটা ইট অইছে না, 10,000 ধরলাম, আর কিতা করতা? ও 6, আইনা বা কাটছত না তুই? না। ও 4। আচ্ছা, অইবো। আবার কাটছত নাই, শুকাইছে না, আমি 4000 ধরলিছি। আচ্ছা, অইবো, ইলা অইবো। তুই ঠিকাদারে কই পাইতে বেটা তুই? ঠিক আছে, নিজর মানুষ তো। ও তো 10,000, 10,000 ইট অইবো হিসাব, চিন্তা করিস না। ঠিকাদার ভালা লাগে, ইতার রক্তর ঠিকাদারি, বুঝছস? ইতার রক্তর ঠিকাদার। খাওয়াজ তো লাগাই দিলাম, ম্যানেজার বেটা আইবো, থুড়া বাদে হিসাব লইতো লোক। কিতা বা? ও, আইছো নি ভাতিজা? আইস। অখন তো ভাতিজা চিনলায়, দেখছো নি? ভাতিজার এতটুকু দাম দিলায় না, এখন ঠিকাদার। ও বা, দাম তো আমি দিছি, দাম তো তুমি আমারে দিলায় না। বুঝছো নি? লাম্বা কুম্বা টেকার গপ পাইয়া, আর চাচারে তো কইলা লাত মারি উড়াই লিবায়। অখন তো ও, আইলা নি ঘুরি ফিরি জাগাত। ঠিকাদার বেটা, তুমি তো কামলা, আমি ঠিকাদার। এখন আমি যেতা করমু তা। আচ্ছা, ইট হিসাব দিতা এখন, হি বেটা তো হিসাব দিলাইছি, তাই হিসাব লইছি। তুমি কতখান কাটছো দেখাও আর কিলা কিতা কও। ই ফটোর? ই বাজু তো সারাউ চাচায় কাটছে। হাছা কইরা তো। ওরে বেটা, ও বিশ্বাস করছ না। কতখান অইছে গনিয়া কও, গনিয়া কও। গনিয়া। ও তো মারাইলে বেটা। ও তো গনস না, মুড়া থাকি ও যে যতটা মানে খাওয়ার লাগাইছি, ওগুন সারা আগে গনিলাও। ফটোর ইনো আমার 7000 উপরে আছে। ও ভাই, ভাতিজা। ইনো 7000 উপরে আছে। আচ্ছা, সহি মতে। আচ্ছা, হুনো। আর খাওয়ানোর ওগুনটা গনিয়া। আর তুমি এখন বুঝে ধরিলাও বেটা, সারা বাদে নিজর না নি। ও চাচা তো নিজর, ফালাই দিলে তো নিজর গু। আমার রাস্তার কথা কইছো, ইটা মনে কিছু ধরছি না। না, ধরতা না জানি। ইটা আমি ছাড়ি দিছি। আর তুমি তো ইনোর ঠিকাদারি চান্স পাইছো। ওই, ওই ঠিকাদার। সুন্দর করি দেও রে বা, চাচারে, বুঝছো নি? কতখান কাটছো আঙ্গুল দি দেখাইলে হবো। ও তো, ই বাল থাকি ধরিয়া, ওয়ারে হো খেওয়াল পর্যন্ত, ইটা চাচায় কাটছে। ও, হতার হতো। ও। এক 24,000 ধরলি মারি। 24,000 অইলো না নি? অইবো, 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 অইবো। 24,000, 24,000, 10,000 অইলো গিয়া কত হাজার অয়? 24,000 ধরে 13,000 নি? আর চাচা, হকলতা বুঝাই আনি। ইটা তুমি তো ধরিলে রে বাবা, অত সুন্দর তো অইছে। এ রে, চাচা, একবার খুব মায়া করবে, বাড়ি নিজর মাঝে রাখে। ও নিজর কথা হইলো, নিজর কথা। আচ্ছা, তে কাটো, 24 ধরিলি মার, তার ধরছি 10। অইলো গিয়া 13,000। খুশ তো চাচা? ওই রে বা, খুশ। নিজর নায় নি, বুঝতা। ঠিকাদার তোমার ভাতিজা এখন। ও 24,000 তোমার ধরছি। ওলা যেরা অসহায়, এরা 60, আমার আবার দিল নরম, দিল নরম, আত্মা বড়, বুঝছো না নি? ধরিলিছি 24,000, 24,000। ও, চাচা বড় খুশ অইছি। আর চাচা ভাতিজা মিলিয়া বেটা এক বাটলাতে এক সিজন কাম করতে, গুটি ঘুরাইলিমু। ও তো বেটা অত সময় লাইনো আইছো। ও তো তুমি এখন আরো কাটো, আমি আইয়ার মালিক বেটা আইবাইলে তারা হিসাব দেওয়া লাগবো, কাটো। আচ্ছা, এরে, মশা আনছি না নি? বাদে চাচা তুই যাবো না, বইয়া খাইলিমু, আইও। খাওয়া লাগবো, আমার কিছু পেটো লাগি গেছে। আইও ভাতিজা। আইও, দেরি করো না, ও খাইলিমু বেটা। যাও রে চান্দু, হিসাব বালা করি বুঝিলিতায়। কত ধানে কত চাউল। বাপে না গুতে চুঙ্গা ভরি মুতে। হে লাগি গেছে আবার ইটর হিসাব। ইট তো না 3000, আর গফ দের 24,000। দেখরায় নি? মালিক, মালিক ফটো বাইল তো। ফটো বাইলিবো। মারাইয়া খাউক। আমার কাম আমি করি। তার মনে কয় মালিক বুঝাক, মনে কয় হরক। সিধা। মালিক বেটা আয় না, কিতা লাগি হিসাব তো দিলাইতাম। কত কইলো ইনো? কত হাজার অইছে রে, হিসাব কইতা না। ইস। ঠিকাদারি রক্ত, রক্ত ঠিকাদারি, কত সময় লাগে? 5 মিনিটে পুরা হিসাব লইলাম, হ্যাঁ? অন্য ঠিকাদার লাগে। কিতা রে বো? আইছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বড় নি চিন্তা দেখি পার। হিসাব ইতা স্পিডে করলিছি হিসাব। ইতা খুব গরম হিসাব ইনশাল্লাহ। হিসাব করছো নি? ইটা তো 10 মিনিটর ব্যাপার, 5 মিনিটে করি ফেলাইছি। ইয়ো কিতা? ও, কয় হাজার অইছে ইট এখন? ও, হগু রহমত আলী যেন বাজুর। হ্যাঁ। তার অইছে গিয়া 11,000। আর ও বাজুত মুন্ডা যেগু, হ্যাঁ। লাল গেঞ্জি লাগা, তার অইছে 10,000। আচ্ছা। আর আমরার ও বেটার অই গেছে, চাচা বেটার, তান 24,000, তাইলে আবার গরম আছে। 24,000? কি ইট, বেটায় এক সাথে কাটে তো ইট খাটো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। থুড়া দম লো, থুড়া দম লো। হিসাবো গন্ডগোল অইতা না, ইস। ওবা, ওবা, ও সাই। ওবা, ওবা, ওবা। আচ্ছা, ওবা, ও সাই। ও, অনো নি 11,000 ইট? ইনো 10,000। হ্যাঁ। ওগু তো 11,000। এগুন তার 10,000 ওগুন। অনো 10,000 ইট নি? ওই, ও তো, ইনো 10,000 নায় নি? ও, ইটো 10,000 ইট নি? ও তো ইনো 4,000 আছে। হ্যাঁ। অনো 4,000 আছে, আর অনো অইলো গিয়া 6,000 উঠে। ও তো হে বেমার তাপ খাইতো, এখন তো আর বেমার কালকু কাটিয়া লাইবো কইছে, আমি ধরলি 6,000, গেরাত থাকি। ও 4 আর 6 10। ও গেরা তুলছে বেটায়, ফেক বানাইয়া রাখছে। তুমি অগুনো হিসাবো হারাইছো নি? এখন তো বেটায় তো কালকে কাটবো বা, তা বেটা কিতা করবা এখন তো। ও ধরছি 4 আর ও ধরছি 6। ইনো 6000 অই যাইবো। হিসাব পুরা পাক্কা। বেয়াক্কলর ঘরর বেয়াক্কল। তোমার কিগে ঠিকাদারি করছলো? তোমার কিগে ঠিকাদারি করছলো? হিদিন এক বেয়াক্কলি করলায় হনো, আমি কইয়ার চন্দনর ইয়ো কইয়া দিলায় তুমি আমারে বালির বস্তা নিয়া। হনো আতে পাও ধরলা, তোমারে আনিয়া হারাইলাম হনো। কইলাম কিবা আচ্ছা যাই হোক, মানুষ একজনর দরকার আমার, আমি সব সময় থাকতাম পারি না বাট্টাত। ও হিসাব দিছো নি, পয়লা সপ্তাহে তো তুমি বারোটা বাজাই দিছো আমার। ইগুন তো কাটবো না। কিতা কাটবো না নি? গেরার হিসাব ধরইন নি মানষে হিসাবো? গেরার হিসাব ধরইন নি? হি বেটার 24,000 টেকা, বেটা সারা সপ্তায় পারে না 4,000 আর 5,000 ইট কাটিতো। তুমি 24,000 বানাই ফেলাই দিলায়। এখন কিতা করতাম? কিতা কিতা করতায়? কানো কিতা? আর ইলা ভুল অইতো না রে। কিতা ভুল অইতো নায়? কিতা ভুল? বেয়াকলির একটা সীমা থাকে। ইতা কি জাত বেয়াকলি? মানে, বেটা আমার চাচা, ও কইলে ও চাচা অইলে বাড়াইয়া দিলে যা, তুমি আমার বারোটা বাজাইয়া বাড়াইয়া দিতায় নি? আমার বারোটা বাজাইয়া বাড়াইতায় নি? এগুলো মারি না রে, মাথা ফাটিছে রে। যাও মিয়া, বারো, বারো। তো তোমার লাগান ম্যানেজার আমার দরকার নাই, যাও, যাও। বেয়াক্কলর একটা ইয়ো থাকে, বেয়াক্কলর মানষে কইন বেয়াক্কলর বাইশে কুড়ি, তুমি তো দেখিয়ার বেয়াক্কলর চব্বিশে কুড়ি। এতে আজকে আজিরা দিতে না। কিওর আজিরা? কানোর আজিরা? আজিরা কিতা আবার? আবার নয়া থাকি আমার সারা হিসাব করা লাগবো। যাও মিয়া, যাও, করে দিবি রে, যাইও না। যত সব পাগল ছাগল অকল, বেয়াক্কল কুনানোর। বাড়ি যাও, বাড়ি যাও, ভিতরে রাখিও না। আসান খাবার টাকা কিতা বানার? চিন্তা কর নাই।